하실 거예요? 야, 선수 카페네. 아, 또 여기 전망대 여기 좋네. 아. 아, 좋습니다. 아니야. 내가 이제 하나 하고 올까? 그다음 반주, 감주, 하모니카입니까? 다이어토닉 한번 있잖아. 근데 아저씨도 한번 돌려야 돼. 너무 멋있습니다. 이야, 여기서 완전 완전 막 이런 카페가 계십니까? 진짜 멋있네. 근데 야 사진 하나 찍어봐라. 우리가 가요 여기서 고집이 가면 한 4시 조금 넘게. 한잔 하고 가지고. 그래. 힘나. 한잔 하고 가지고. 그 폭포에 가면 그렇다요. 폭포까지 아예 분위기 좋다 아닙니다. 어? 이 산속 카페 진짜. 아, 분위기 좋은 예, 데서 너무 좋다. 박수!